హాయ్ హలో ఎవ్రీవన్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ ఆహా ఐషు. నేను కిచెన్లోకి గ్లాస్ ఐటమ్స్ తీసుకున్నానండి. చాలా రోజుల నుండి అనుకుంటున్నాను తీసుకోవాలని. వీటి కోసం నేను ఆన్లైన్లోను బయట షాప్లోను చాలా చూశాను ఏవి క్వాలిటీ బాగుంటాయి అని. ఎందుకంటే మనం కిచెన్లో యూజ్ చేసేటప్పుడు చాలా కేర్ఫుల్గా యూజ్ చేయాలి కదా. అందుకే ఏవైతే రెగ్యులర్గా యూజ్ చేసుకోవడానికి బాగుంటాయో, ఏవైతే క్వాలిటీగా ఉంటాయో అవే తీసుకోవాలి అనుకున్నాను. అంతేకాకుండా అవి నా బడ్జెట్లో ఉండాలి. ఎక్కువ కాస్ట్ పెట్టయితే నేను గ్లాస్ ఐటమ్స్ కొనలేను. ఎందుకంటే బై మిస్టేక్ అవి పగిలిపోయాయి అనుకో అయ్యయ్యో అనిపిస్తుంది. అందుకే తక్కువ రేట్లో ఉండి మంచి క్వాలిటీగా ఉన్న గ్లాస్ ఐటమ్స్ నాకు డిమార్ట్లో కనిపించాయి. అక్కడే కొన్ని గ్లాస్ జార్స్ తీసుకున్నాను. అవి ఎలా ఉన్నాయి ఏంటి అనేది ఈ వీడియోలో చూడండి. ఇవేనండి నేను డిమార్ట్లో తీసుకున్న గ్లాస్ ఐటమ్స్. క్వాలిటీ అయితే చాలా బాగున్నాయి. కాస్ట్ కూడా రీజనబుల్గా అనిపించింది. ఇప్పుడు మీకు చూపిస్తున్న గ్లాస్ జార్ 1.25 లీటర్స్. దీని కాస్ట్ 179 రూపీస్. ఇందులో మనం వేసుకునే ఇంగ్రీడియంట్స్ని బట్టి కొన్ని కేజీ పడతాయి, కొన్ని కేజీన్నర పడతాయి. ఎలా అంటే మనం పెసర్లు వేసుకుంటే ఎక్కువ క్వాంటిటీ పడతాయి, అదే మనం శనగలు వేసుకుంటే కొన్ని తక్కువ పడతాయి. మనం వేసుకునే దాన్ని బట్టి ఉంటుంది. ఇప్పుడు నేను చూపిస్తున్నది కొంచెం చిన్నది, 970 ml. దీని కాస్ట్ 119. ఇది అన్నిటికన్నా చిన్నది 500 ml. దీని కాస్ట్ 79. ఇలా గ్లాస్ జార్ ఓపెన్ అనేది పెద్దగా ఉంటే హ్యాండ్తో క్లీన్ చేసుకోవడం ఈజీగా ఉంటుంది. మనం కిచెన్లో యూజ్ చేసే కంటైనర్స్ ఇలా ఉంటేనే బెస్ట్, ఎందుకంటే క్లీనింగ్ అనేది ఈజీ అవుతుంది. ఇవేనండి నేను డిమార్ట్లో తీసుకున్న గ్లాస్ కంటైనర్స్. 1.25 లీటర్స్వి 6, 970 mlవి 6, 500 mlవి 10 తీసుకున్నాను. ఈ గ్లాస్ కంటైనర్స్ని నేను ఆన్లైన్లో తీసుకున్నాను. ఇవి మనం కిచెన్లో రెగ్యులర్గా యూజ్ చేసుకోవడానికి బాగుంటాయి. ఎందుకంటే వీటిపైన స్టీల్ ఉండి లోపల గ్లాస్ ఉంటుంది కాబట్టి ఇవి పగులుతాయనే భయం ఉండదు. వీటి క్వాలిటీ కూడా చాలా బాగుంది. ఎవరైనా గ్లాస్ కంటైనర్స్ యూజ్ చేయాలి కానీ పగులుతాయేమో అని ఆలోచించే వాళ్ళకి ఇవి చాలా బాగా యూజ్ అవుతాయి. వీటిని క్లీన్ చేసుకోవడం చాలా ఈజీ. వీటిని ఒకదాని మీద ఒకటి పెట్టి కూడా మనం యూజ్ చేసుకోవచ్చు. నేను వీటిని 2 years నుండి వాడుతున్నాను. ఈ కంటైనర్స్ని నేను కిచెన్లో ఎక్కువగా వాడే ఐటమ్స్కి యూజ్ చేశాను. ఈ గ్లాస్ కంటైనర్స్ని కూడా నేను ఆన్లైన్లో తీసుకున్నాను. వీటిని యూజ్ చేయడం కూడా చాలా కంఫర్ట్గా ఉంటుంది. వీటిని చాలా ఈజీగా క్లీన్ చేసుకోవచ్చు. తక్కువ కాస్ట్లో గ్లాస్ కంటైనర్స్ తీసుకోవాలి అనుకునే వాళ్ళు ఇవి తీసుకోవచ్చు. వీటి క్వాలిటీ కూడా బాగుంటుంది. ఇవి 500కి 12 గ్లాస్ కంటైనర్స్ వచ్చాయి. వీటిని కూడా నేను 2 years నుండి యూజ్ చేస్తున్నాను. వీటి క్యాప్స్ విషయానికి వచ్చేసరికి ఆవాలు జీలకర్ర వేసినప్పుడు క్యాప్స్ అన్నీ బాగానే ఉంటున్నాయి, కానీ అందులో మనం చట్నీ కానీ పసుపు కానీ వేసినప్పుడు వాటి క్యాప్స్ అనేవి ఇలా అవుతున్నాయి. ఇప్పుడు నేను చూపిస్తున్న గ్లాస్ కంటైనర్ క్వాలిటీ అయితే సూపర్గా ఉంది. వీటిని హ్యాండిల్ చేయడం కూడా చాలా ఈజీ. ఇందులో ఆవాలు జీలకర్ర పోపు దినుసులు వేసుకోవడానికి ఇది చాలా బాగా యూజ్ అవుతుంది. ఎవరైనా గ్లాస్ కంటైనర్స్ తీసుకోవాలి అనుకుంటే ఇవి ఈజీగా తీసుకోవచ్చు. ఇవి కిచెన్లో చాలా స్టైల్గా కూడా కనిపిస్తాయి. వీటి కాస్ట్ కూడా చాలా తక్కువగా ఉంటుంది. నేను డిమార్ట్ నుండి తీసుకొచ్చుకున్న గ్లాస్ కంటైనర్స్ అన్నిటినీ కూడా వాష్ చేసుకొని తుడిచి ఆరబెట్టుకున్నాను. ఇవేనండి నేను కిచెన్లో యూజ్ చేసే మొత్తం గ్లాస్ కంటైనర్స్, కొత్తవి మరియు నేను 2 years నుండి యూజ్ చేస్తున్న గ్లాస్ కంటైనర్స్. డిమార్ట్లో తీసుకున్న గ్లాస్ జార్స్ అన్నీ కూడా ప్యాంట్రీ యూనిట్ కోసం తీసుకున్నాను. చూడండి అవి పెట్టకముందు ప్యాంట్రీ యూనిట్ ఎలా ఉందో, మొత్తం కవర్స్తో నిండిపోయింది. డిమార్ట్లో తీసుకున్న సామాన్ అంతా యూజ్ చేసుకుంటూ అదే కవర్స్లో ఉన్నాయి.
ఇలా కవర్స్లో ఉండడం వలన ఒకటి తీస్తే ఇంకా 2, 3 అన్నీ కింద పడుతూ ఉంటాయి. ఒకదాని మీద ఒకటి పెడుతూ ఉంటాం కదా, అసలు కింద ఏమున్నాయో కూడా తెలియదు. పైన ఉన్న వాటిని మాత్రమే యూజ్ చేస్తూ ఉంటాము. ఇలా కవర్స్తో ఉండడం వలన ఎన్నిసార్లు చదివినా కూడా అలాగే ఉంటుంది, నీట్గా ఉండదు. ఒకటి తీయబోతే ఇంకొకటి పడిపోతుంది. మనం వంట చేయాలనే టెన్షన్తో ఇంకొకటిని అక్కడే పెట్టేస్తాము. ఇక్కడ చూడండి, ఈ చిన్న బుట్టలో ఎన్ని ఐటమ్స్ ఉన్నాయో. కొన్ని ఉన్న అన్ని ఐటమ్స్ కూడా ఇందులో వేస్తూ ఉంటాను. ఆ పైన ఉన్న పెద్ద కవర్లో అన్ని డ్రై ఫ్రూట్సే ఉన్నాయండి. అవి వేసుకోవడానికి డబ్బాలు లేక అందులోనే పెట్టి ఉంచాను. ఇలా ఒకదానిపైన ఒకటి వేస్తూ ఉండడం వల్ల కింద అసలు ఏ వస్తువులు ఉన్నాయో కూడా కనిపించవు. మనం ఏదైనా కావాలి అనుకున్నప్పుడు పైనే చూసి లేదు అని చెప్పేసి అనుకుంటాం, కానీ అవి కిందే ఉండి పురుగులు కూడా పడుతూ ఉంటాయి. ఇక్కడ చూడండి, నా మిల్ మేకర్స్ అలానే అయ్యాయి. అవన్నీ లోపల ఉండేసరికి మిల్ మేకర్స్లో కొంచెం పురుగులు కూడా వచ్చాయి. ఈ బుట్టలో ఇంకా చాలా ఐటమ్స్ ఉన్నాయండి. ఇవన్నీ పాడవకుండా ఉండాలని చెప్పేసి నేను గ్లాస్ కంటైనర్స్ని తీసుకున్నాను. గ్లాస్ కంటైనర్స్ అన్నిటినీ కూడా ఇలా ప్యాంట్రీ యూనిట్లో పెట్టేశాను. ఇప్పుడు చూడండి, ప్యాంట్రీ యూనిట్ ఎంత నీట్గా కనిపిస్తుందో. ఈ చిన్న గ్లాస్ కంటైనర్స్లో డ్రై ఫ్రూట్స్ అండ్ స్పైసెస్ వేసుకున్నాను. ఇలా గ్లాస్ కంటైనర్స్ యూజ్ చేయడం వల్ల ఇందులో ఏమున్నాయి అని ఈజీగా కనిపిస్తుంటాయి. అంతేకాకుండా పప్పులు, ఉప్పులు ఏవి అయిపోయినా కూడా మనకి ఈజీగా తెలుస్తుంది. అంతేకాకుండా డిమార్ట్ సామాన్ రాసుకోవడం కూడా చాలా ఈజీ అవుతుంది. ఇలా గ్లాస్ కంటైనర్స్ని యూజ్ చేయడం వలన ఏవి కూడా పాడవకుండా ఉంటాయి. ఒకవేళ పాడైనా కూడా మనకి వెంటనే కనిపిస్తాయి కాబట్టి వాటిని వెంటనే ఎండలో ఆరబెట్టుకోవడం కానీ లేదా వెంటనే యూజ్ చేయడం కానీ చేసుకోవచ్చు. ఇప్పుడు ప్యాంట్రీ యూనిట్ మొత్తం ఖాళీగా అయిపోయింది. చాలా నీట్గా కూడా కనిపిస్తుంది. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ చేయండి. నా నోటిఫికేషన్ మీ దాకా రావాలి అంటే పక్కనున్న బెల్ ఐకాన్ని క్లిక్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.